สวัสดีจ้าพ่อแม่พี่น้อง มื้อนี้ก็มีธรรมะมาฝากคือเก่าเนาะ โอวาทธรรมจากท่านเจ้าคุณ พระภาวนาวชิราจารย์นะพี่น้อง สังขารนะพี่น้อง พี่น้อง สังขารก็คือร่างกายจิตใจของเฮานั่นละ คือรูปธรรมนามธรรมทั้งหมดทั้งสิ้นเนาะ มันบ่เที่ยงดอก มันเกิดขึ้นแล้วมันก็ดับไป มีแล้วมันก็หายไป สังขารก็คือร่างกายจิตใจ คือรูปธรรมนามธรรมทั้งหมดทั้งสิ้น มันเป็นทุกข์ มันทนทุกข์ได้ยากเนาะ พอเกิดขึ้นแล้ว มันก็เฒ่าแก่เจ็บตายไปเนาะพี่น้อง ธรรมทั้งหลายทั้งปวงก็คือกัน ทั้งที่เป็นสังขารและบ่แม่นสังขาร ทั้งหมดทั้งสิ้น มันบ่แม่นโต มันบ่แม่นตน บ่ควรถือว่าเฮา ว่าเป็นของเฮา ว่าเป็นโตเป็นตนของเฮาเด้อ ชีวิตเป็นของบ่ยั่งยืนเด้อพี่น้อง แต่ว่าความตายมันเป็นของยั่งยืน คนเฮาน่ะสิต้องตายกันทุกคนเป็นแน่แท้ ชีวิตของเฮามีความตายเป็นที่สุดรอบเนาะ ชีวิตของเฮาเป็นของบ่เที่ยง แต่ว่าความตายแม่นของเที่ยง เฮาควรที่สังเวชว่าร่างกายนี้มันอยู่กับเฮาได้บ่โดนดอก คันสิปราศจากวิญญาณแล้ว ก็สินอนทับอยู่แผ่นดินคือจั่งท่อนไม้ท่อนฟืนนั่นล่ะพี่น้อง หาประโยชน์อิหยังก็บ่ได้ สังขารทั้งหลายมันบ่เที่ยงเนาะ มันเกิดขึ้นแล้วมันก็เสื่อมสิ้นไปเป็นธรรมดา เกิดขึ้นแล้วมันก็ดับไปเป็นธรรมดาเนาะ การสิเข้าไปสงบระงับสังขารเหล่านี้ มันเป็นความสุขอย่างหลายเด้อพี่น้อง สัตว์ทั้งหลายทั้งปวงในโลกนี้ ก็ต้องตายกันแน่แท้ทุกโตทุกตนทุกคนเนาะ เพราะฉะนั้นแล้วความสงสัยในเรื่องตายนั้น ก็สิบ่เกิดขึ้นอีกสำหรับเฮาเนาะพี่น้อง